여러분, 가벼운 학습지에서 이모티콘 작가 데뷔 챌린지 학습지를 열었다고 하는데요. 가벼운 학습지가 언어 학습지로 유명한 거는 알고 있었거든요. 취미와 부업과 관련된 학습지도 생겼더라고요. 그래서 제가 예전부터 너무너무 관심 있었던 이모티콘 만들기를 한번 도전해봤는데요. 하루에 1시간씩 30일이면 충분히 취미생활은 물론이고 이모티콘 작가로 데뷔를 할 수 있는 그런 커리큘럼이라서 누구나 가볍게 배우기 좋더라고요. 디자인 템플릿, 시크릿 기획 분석 노트, 작업 효율화 패키지까지 가성비로 구성이 되어 있고요. 현직 이모티콘 작가와 무제한 1대1 밀착 코칭권이 주어지기 때문에 인강이라 하더라도 강사와 양방향 소통이 되니까 너무 좋더라고요. 저처럼 이모티콘 제작에 관심이 있으셨던 분들이나 본업은 있지만 월급이 조금 부족하다라고 느끼시는 분들한테 엔잡러로서 성공할 수 있는 기회가 되지 않을까 싶어서 여러분들한테 공유하게 되었는데요. 저도 이번에 열심히 배워서 저만의 이모티콘 한번 만들어 볼게요. 관심 있으신 분들은 같이 도전해봐요.